ก๋ำเนิด คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขออาราธนาเจิญจวนมาปกปักฮักษาป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ป้ออุ๊ย แม่อุ๊ย ป้อหนาน ป้อน้อย คุณตา คุณยาย คุณปู่ คุณย่า ผู้รับฟังรายก๋านทุกคนทุกท่าน ขออาราธนามาปกปักฮักษา ป้อแม่ปี้น้อง ผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ สุขก๋ายหื้อผลาศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋หื้อผลาศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยาซึ่งกั๋นและกั๋น ขอความสุขอันนี้บังเกิดมีแก่ท่านตังหลายทุกคนทุกคน ก่อนตี้จะฟังธรรมะเพื่อประชาชนนี้ทุกท่าน และพร้อมกั๋นนี้ขอเจิญจวนท่านผู้ฟังตังหลาย ได้ไหว้พระเจ้าพระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลกับเนื้อกับตั๋วกับครอบครัวเหียก่อน ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระพุทธพระธรรมพระสงฆ์ สบายอกสบายใจ๋แล้ว ทุกเจ๊า ต้านผู้ฮับฟังรายก๋านนี้จะได้ยิน 6 โมงเถิง 7 โมง 1 ชั่วโมงพอดี ได้เอาธรรมะมาประกาศหื้อต้านตังหลาย เป๋นกำตี้สร้างสรรค์ ต้านตังหลายจะหันว่า บางรายนี้ว่าอย่างเดียว และบ่สร้างสรรค์ จึงเป๋นเหตุหื้อเฮาฟังแล้วก็เสียเวลา คนอู้ก็เสียเวลา ตี้ตุ๊ลุงนำมาเสนอนี้บ่ได้เสียเวลา เป๋นก๋านสร้างสรรค์คนหื้อเป๋นคนดีขึ้น เรียกว่าวิทยุชุมชน หื้อชุมชนนี้ได้เข้มแข็งในก๋านฟังธรรม ปฏิบัติธรรม หื้อเจริญรุ่งเรืองขึ้น เป๋นป้อเฮือนดี แม่เฮือนดี เป๋นบ่าวดี เป๋นสาวดี เป๋นตุ๊เจ้าดี เป๋นศรัทธาดี กำบางกำอาจจะพลาด อาจจะแอบไปตังพระสงฆ์พระเจ้าพ่อง ก็ขอหื้อต้านตั้งใจ๋ในความเป๋นธรรม บ่ได้มาโจ๋มตี๋ บ่ได้มาว่าหื้อกั๋น แต่ว่าติงกั๋น เตื้อมันติงกั๋นไปเถิงใจ๋ต้าน ต้านอาจจะโขดจะเกลียด ก๋านโขดก๋านเกลียดนี่เป๋นปาปธรรมในจิตในใจ๋ ติงหื้อฮู้ว่าเวลานี้เฮาเป๋นอย่างอี้อย่างอี้เน่อ พยายามหลีกเลี่ยงหื้อมันดีขึ้น บ่ว่าตุ๊เจ้า บ่ว่าศรัทธา นาบุญ ข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ อย่างต่างๆ มันจะมีกำอย่างเอี้ยไปเถิง อย่าไปกึ๊ดเป๋นอกุศล ตุ๊ลุงนี่มีจิตใจ๋เป๋นกุศลตลอดเวลา จะได้นำเอากำบ่าเก่ามาเล่าเหียก่อน มีกำกำนึ่งว่า ขี้ควายไหลต๋ามหาง มันหมายความว่าจาใด ขี้ควายไหลต๋ามหาง กำว่าขี้ควายไหลต๋ามหางนี่ก็คือ ขี้ตี้มันแหลว ขี้ตี้มันบ่แค้น มันผิดปกติ อาจจะไปกิ๋นอะหยังตี้บ่ถูกบ่ต้อง แล้วก็ขี้ลงไปไหลต๋ามหาง มันบ่ออกคนเดียวมัน อันนี้คือหมายความว่า คนตี้ได้ฮับข้อมูลตี้บ่ถูกต้อง แล้วไปว่าอย่างตี้บ่ดีบ่ดัก เปิ้นว่าก็ว่าตวยเปิ้น บ่หันดีบ่หันชอบตวยเปิ้น ไหลตวยเปิ้น ในตี้สุดมาอันตรายก็เดือดร้อน เหมือนป้อหอป้อเฮือนตี้ไปฟังกำเปื้อนฝูงตี้บ่ดี จักลากมาในตางตี้บ่ดี เป๋นต้นว่าไปกิ๋นเหล้ากิ๋นยาพ่อง เล่นก๋านพนันพ่อง นอกอกนอกใจ๋เมียพ่อง ไปตวยเปื้อนฝูง เพราะว่าไปกิ๋นอาหารตี้มันผิด เลยก็ขี้ควายนั้นเป๋นขี้ควายตี้ไหลต๋ามหาง เปิ้นว่าอะหยังพิจารณาเหียก่อน ฟั่งเจื้อเตื้อ เวลานี้คนเฮาหากิ๋นผิดผิดแผกแผก เอาได้เอามีว่า บ่นึกเถิงความเดือดร้อนของคนอื่น หมู่นี้เป๋นต้น หื้อพิจารณาเหียก่อน เมื่อพิจารณาแล้ว เฮาก้อยทำลงไป บ่ใจ้ขี้ควายไหลต๋ามหาง เวลาตุ๊ลุงโดนมาแล้ว เวลาเจ็บเวลาป่วยเนี่ย มีคนเอายามาเสนอ กิ๋นเข้าไป ใจ๊เข้าไป ก็บ่หาย เสี้ยงเงินเสี้ยงทองตวยแถม แล้วเมื่อลูนปูนป๋ายมา หมอก็เดือดร้อน ว่าต้านไปกิ๋นอะหยังตี้มันผิดผิด ก็ไปกิ๋นอย่างว่าตี้ว่านะ เขานำมาเสนอหื้อเฮา เฮาก็ไหลต๋ามกำเขา กิ๋นแล้วก็เดือดร้อน แล้วบ่หายตวยแถม เมื่อบ่หายตวยแถมแล้วยังบ่ปอ ไปด่าตวยแถม ว่าได้ยินข่าวว่าหมอไปยาคนนั้นคนนี้อะ เออ ใช่ ฉันก็ไปยาแล้ว ตุ๊ทอง ฉันก็ไปยาแล้ว ไม่หายหรอก ตุ๊ทองมันเป๋นเอดส์ เนี่ย ด่าเฮาตวยแถม อย่างอี้เป๋นต้น เพราะเมื่อลูนมาหมอเดือดหื้อเฮา ว่าไปกิ๋นยาตี้เฮาก็สั่งยั้ง เมื่อเฮาสั่งยั้ง เฮาก็โดนด่าตวยแถม เจ็บและต้องจ๋ำเน่อ ป้อออกแม่ออก ขี้ควายไหลต๋ามหางเป๋นอย่างอี้ ใผโดนแล้วก็หื้อยั้งเหีย หื้อพิจารณาด้วยปัญญา คนเฮานี้ยังมีมันสมอง หื้อพิจารณา วันเมื่อเจ๊าวันนี้เสนอกำตี้ว่า ขี้ควายไหลต๋ามหาง เปิ้นว่าอะหยังก็เจื้อตวยเปิ้น ปะตกปะเสี้ยง เฮาเป๋นของเฮาพ่อง จะไปเป๋นของคนอื่น บ้านเมืองเฮาเป๋นประชาธิปไตยแล้ว วันนี้จะนำเอากำตี้ว่า คนตี้เสื่อมตี้สุด บ่ว่าจะเป๋นตุ๊เจ้า พระนาย ป้อจายแม่ญิง ป้อก๊า ลูกก๊า นายแพทย์ พยาบาล แล้วก็คนไข้ หรือว่าเป๋นหัวหน้าคน เป๋นลูกน้องคน บุคคลตี้เกิดมาตี้เสียจ๊าดตี้สุด ในธรรมะพระพุทธศาสนานี่เปิ้นประณาม แล้วคนถ้าคนใดกึ๊ดเป๋นอย่างอี้ก็หื้อพยายามหยุดเหีย ยั้งเหีย เป๋นคนตี้บ่มีใผยกย่อง บ่มีใผตี้น่าสรรเสริญ เปิ้นดูแควนหัวคนเนี้ยอย่างอี้ อันเนี้ยคือก๋านบ่สร้างสรรค์ตี้ว่าเนี้ย นึ่ง บุคคลตี้ว่านี้คือคนเลวตี้สุดในโลก คือคนทำร้ายคนตี้บ่ทำร้ายตอบ คือหมายความว่าคนมันเมาอยู่หั้นน่ะ ไปตี๋เปิ้นแถม มันเยียะหยังเฮาบ่ได้ละ ไปบุบไปตี๋เปิ้น ไปซ้ำไปเติมเปิ้น คนทำร้ายคนตี้ไม่ทำร้ายตอบ พอได้ทีแล้วก็เอาหัวเปิ้น อันนี้เป๋นข้อตี้นึ่ง ข้อตี้สอง ถือเอาสิ่งของจ๋นไม่เหลือ เอาจ๋นบ่เหลือ ค่ำป้อค่ำแม่จ๋นบ่เหลือหยังสักอย่าง บ่หื้อป้อหื้อแม่ได้สืบหยัง ข้อตี้สาม ลักแม่ญิง ลักแม่ญิง ก๊าแม่ญิงหมู่เนี้ย ข้อตี้สี่ ประทุษร้ายละอ่อนแม่ญิง ละอ่อนแม่ญิง ประทุษร้ายละอ่อนแม่ญิง ข้อตี้ห้า ปล้นบรรพชิต บรรพชิตก็คือนักบวช ปล้นแม่ชีกา ปล้นเณรกา ปล้นตุ๊เจ้านี่กา ข้อตี้หก ปล้นคลังหลวง ปล้นคลังหลวง คลังนี่ก็คือธนาคารหลวง ของหลวง ข้อตี้เจ็ด ทำงานใก้บ้าน ทำงานใก้ถิ่นเกินไป ใก้บ้านเกินไป ข้อตี้หก ไม่ฉลาดในการเก็บ อันนี้เปิ้นแต๊ๆ เปิ้นว่าลักษณะของมหาโจรตี้เสื่อมเร็ว แต่ถ้าเฮาจะว่าไปว่ามานี่เป๋นก๋านสนับสนุนขี้ลัก แต่ว่าเฮาเอามาประกอบว่าเป๋นคนตี้บ่น่านับ เป๋นคนตี้นับถือบ่ได้ เจื้อถือบ่ได้ เป๋นคนตี้เลว เลวร้ายตี้สุด คนอย่างอี้นี่มีมันสมอง บ่ใจ๊มันสมองของตั๋วสักอย่าง มีแค่ปัจจุบันอย่างเดียว บ่มีอนาคต บ่ฮู้จะเดือดสร้างเดือดร้อนหื้อใผ อย่างคนเผา เผาป่าเนี่ย หมู่นี้เป๋นต้น ประโยชน์อะหยังบ่ได้สักอย่าง ได้แค่ความสนุกเพลิดเพลินของตั๋วเอง โดยบ่มีมันสมอง บ่ได้เอาไปกึ๊ดไปใจ๊ว่ามันจะเดือดร้อนกับใผเต้าใด เนี่ย คนเอายาพิษไปใส่น้ำหื้อป๋าต๋ายเนี่ย ตั๋วน้อยตั๋วนิดตั๋วอย่างหมู่เนี่ย เป๋นคนตี้เบาตี้สุด รูปร่างเป๋นคนแต่จิตใจ๋บ่ใจ้คน แล้วตุ๊ลุงจะขอเมตต๋าเวลาต้านตังหลายอธิบายหื้อฟัง เป๋นข้อ เป๋นข้อ เป๋นข้อไป ข้อตี้นึ่ง ทำร้ายคนตี้ไม่ทำร้ายตอบ บุบกา ตี๋กา เข่นฆ่ากา หมู่เนี่ย เปิ้นเยียะหยังบ่ได้ เปิ้นบ่มีอาวุธอะหยังสักอย่าง และไปทำร้ายเปิ้น บ่มีตางต่อสู้ว่าอั้นเต๊อะ รวมไปเถิงคนตี้โจมตี๋คนอื่น ตี้เปิ้นบ่ตอบ เลวร้ายตี้สุด นายกจ๋ำเป๋นได้ออกนายก เพราะนายกบ่ทำร้ายตอบ แบ่งหนตางหื้อกู้อย่าง หื้อความสะดวกกู้อย่าง ก็ยังเอาจ๋นได้จ๋นเป๋นอยู่ คนจ๋ำพวกเนี้ย คนใดยังยกย่องสรรเสริญว่าเป๋นคนดีอยู่ ก็ฮู้สึกเอาเต๊อะว่าจะเป๋นคนดีกับคนเลวกา จะควรคบ ควรยกย่องหื้อมันเป๋นคนดีต่อไป ปกครองบ้านปกครองเมืองกา ตี้ในหลวงเปิ้นดำรัสว่า หื้อเอาคนดี ยกย่องคนดีมาทำก๋านทำงาน หื้อทำลายหมู่ตี้เลวตี้สุด เลวตี้สุดละ เอากู้อย่าง แบ่งหนตางหื้อ ขอหื้อไปลงผู้แทนเต๊อะ จะเอาช่องใดก็ได้ จะเลือกพรรคใดก็ได้ ไปหั้นเต๊อะ มีจื้อหั้นเต๊อะ ก็ยังบ่ไปเตื้อ นอกจากบ่ไปแถม ก็ไปฉีกบัตรแถม หมู่เนี้ย เปิ้นบ่สู้แล้ว เปิ้นบอกว่าให้ไปเลือกก็ได้ ถ้าบ่เลือกก็ก๋าตี้ว่าบ่เลือกใผ บ่เลือกพรรคใดก็ก๋า เปิ้นตึงบอกหื้อแล้ว ก่อนจะทำร้ายเปิ้นอยู่ เปิ้นบ่เลือกตั๋วเก่าก็เดือดร้อนโวยวาย หมู่นี้เป๋นต้น แล้วตุ๊ลุงจะบ่อู้หยังนัก เพราะเป๋นก๋านบ้านก๋านเมือง คนตี้บ่มีตางต่อสู้แล้ว คนตี้มอบหื้อกู้สิ่งกู้อย่างแล้ว มอบอำนาจหื้อกู้สิ่งกู้อย่างก็ยังเอาอยู่ หมู่เนี้ย ถ้าใผยกย่องคบหาสมาคมกับคนหมู่เนี้ย จื้อว่าทำร้ายคนตี้บ่มีตางต่อสู้ หมู่นี้ ใผถ้าเป๋นไปอย่างอี้ก็ ตี้ตุ๊ลุงนำมาเสนอก็หื้อเว้นเหีย นั่งเล่าขวัญคนเนี่ย มันบ่มีกู้ต่อสู้ หมอนั้นเป๋นอย่างนั้น หมอนี้เป๋นอย่างนี้ มันบ่มีต่อสู้ ว่าไปแล้วมันบ่เป๋นก๋านสร้างสรรค์ มันเป๋นก๋านทำลาย คนอื่นบ่ฮู้เรื่องฮู้ราวก็เลยว่าไปโตยต๋ามนั้น รัฐบาลโกงชาติ โกงประเทศ โกงบ้านโกงเมือง จะต้องกู้ชาติ ในหลวงเปิ้นตึงว่า ขานกำว่ากู้นี่ก็คือยกขึ้น กู้เนี่ยยกขึ้น อย่างเปิ้นรถคว่ำเนี่ย กู้ขึ้นมา อันนี้กำว่ากู้ กู้ กู้ขึ้นมา ป๋าตั๋วใหญ่อยู่ในหนอง เอาขึ้นบ่ได้ ก็จ้วยกั๋นกู้ขึ้น ยกขึ้น กู้รอบเนี่ย กู้รอบเนี่ย หมายเถิงว่ายกไซเนี่ย ยกมันขึ้นมา มันล่มจ๋มแล้ว แต่ประเทศชาติยังบ่ล่มจ๋มเตื้อ ไปตั้งข้อหาว่ากู้ขึ้นมา รัฐบาลโกงบ้านโกงเมือง หาหลักฐานบ่ได้ โกงแบบตี้ไม่มีหลักฐาน เอี้ย เปิ้นบ่สู้แล้ว ไปตั้งข้อหาว่าโกงแบบบ่มีหลักฐาน หมู่นี้เป๋นต้น อันเนี้ยคือบุคคลผู้บ่น่าเลื่อมใส บ่น่าศรัทธา บ่น่าตี้จะไปอันนั้นตวย ฟังกำดำรัสของพระเจ้าแผ่นดินว่าประเทศชาติยังไม่ล่มจมถึงขนาดนั้น จะไปกู้อย่างไร กำว่ากู้ กู้เนี่ยคือยก อย่างยกไซเนี่ย เฮือมันจ๋มน้ำ เปิ้นเอายกขึ้นมาเนี่ยก็ อันนั้นยกฐานะ ประเทศชาติเป๋นไปด้วยดีแต๊ๆ ไปทำหื้อล่มจ๋ม ไปขวางหื้อเฮือล่ม น้ำมันแปงขึ้นมาแล้ว บ่มีใผกล้าปากกล้าจ๋าแล้ว ฝากไว้เน่อปี้น้องตังหลาย ตุ๊ลุงบ่ได้เกี่ยวข้องกับก๋านบ้านก๋านเมือง ยกตั๋วอย่างหื้อฟัง ใผตี้เป๋นอย่างเอี้ย ไปทำร้ายคนตี้บ่มี ทำร้ายตอบบ่ได้เนี่ย บ่มีตังต่อสู้เลยเต๊อะ เอาง่ายๆ อย่างนั่งเล่าขวัญคนน่ะ เล่าตุ๊เจ้า เล่าแก่บ้าน มันสู้เฮาบ่ได้ละ เฮาเป๋นฝ่ายบุกฝ่ายเดียวอะ สู้ก็ต้องสู้กั๋นซึ่งหน้า อันนี้เป๋นฮ้องกั๋นว่าเชื่อถือบ่ได้ บ่น่านับถือ ฝากไว้เน่อ อันนี้ข้อแรก ทำร้ายคนที่ไม่ทำร้ายตอบ สอง ถือเอาสิ่งของจนไม่เหลือ ถือเอาสิ่งของจนไม่เหลือ ลักของเปิ้นก็จ๋นบ่เหลือสักอย่าง ป้อแม่มอบสมบัติหื้อ เอาขายจดจ๋นบ่เหลือหยังสักอย่าง เอาของป้อของแม่บ่เหลือไว้หื้อป้อหื้อแม่ได้กิ๋นได้ใจ๊สักหน้อย เอาเหียหมด เอาเหียเกลี้ยง ได้ข้าวมาบ่เอาไว้เจื้อสักหน้อย กิ๋นเหียหมด ปี๋หน้ามา มาเซาะเจื้อใหม่ อันเนี้ยเป๋นคนตี้บ่น่าเคารพนับถือ บ่ฝากบ่ฝังไว้ในตางพุทธศาสนา เป๋นตุ๊เจ้าก็บ่ฝากอะหยังไว้ในตางพุทธศาสนาสักอย่าง เมื่อเป๋นตุ๊นี้เปิ้นตานข้าวตานของทรัพย์สมบัติหยังไว้ พอเถิงเวลาสึกหาลาเพศขนไปหมด อะหยังเป๋นของตั๋วเหียหมด ตุ๊เจ้าตี้จะมาสืบมาลุนบ่เหลือสักอย่าง ต้องฮิหาแถมใหม่คนเดียว บางสิ่งบางอย่างเปิ้นตานไว้หื้อกับวัดกับวา สิกไปละขนไปเหียหมด แม้แต่ถ้วยแต่จ๊อนก็เอาไป โต๊ะตั่งม้านั่งอันใดตี้เปิ้นตานเมื่อเป๋นตุ๊ ถือว่าเป๋นของตั๋ว ขนไปเหียหมด อันนี้ถือว่าถือเอาสิ่งของจนไม่เหลือ บ่เหลือไว้หื้อใผสักอย่าง เมื่อมีจีวิตอยู่ควรจะตั้งอะหยังหื้อเป๋นประโยชน์กับลูกศิษย์ลูกหาคนตี้จะอยู่สืบต่อไป พอต๋ายไปแล้วบ่เหลือหยังสักอย่าง อันนี้จื้อว่าบ่น่าคบหาสมาคม เกิดมาเสียจาติเสียเจ้น เป๋นป้อเป๋นแม่ จะตุ๊กข์ยากลำบากปานใดก็ต้องเหลือนิสัยไว้หื้อลูกหื้อเต้า เหลือนิสัยใจ๋คอความหมั่นความขยันอย่างพ่องไว้หื้อลูกหื้อเต้าเป๋นมรดก อันนี้เกิดมาบ่เสียจาติ เฮาจะเซาะเงินเซาะทองเซาะตี้ไฮ่ตี้นาหื้อลูกบ่ได้ หมดความสามารถแล้วก็ควรจะฝากอะหยังไว้หื้อลูกหื้อเต้าสักอย่าง อันนี้ต๋ายเอาไปตวยเหียหมด ลูกเต้าก็อย่างเดียวกั๋น ป้อแม่แบ่งทรัพย์สมบัติหื้อเมื่อมีจีวิตอยู่ เอาขายเหียหมด ป้อแม่บ่ได้กิ๋นได้ใจ๊แล้ว ตกมะลูนมา ไปหาลูกคนใด ลูกคนใดก็บ่ผ่อบ่กอยแล้ว จ๋นเอาไว้ตี้บ้านสงเคราะห์คนชรา บางคนอกแตก เลยไปบวชเป๋นตุ๊เจ้าในวัดในวาก็มี เจ็บช้ำน้ำใจ๋ขนาดนัก เคาะคอดเอาไปเหียหมด เมียก็จ้างขนเอาของผัวไปเหียหมด ผัวก็จ้างขนเอาของเมียไปเหียหมด เนี่ย บุคคลชนิดเนี้ย เปิ้นว่าเลวตี้สุด ตุ๊ลุงนำมาเสนอเน่อ ต๋ามว่าไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น เสนอหื้อปี้หื้อน้องตังหลายฟัง หื้อเหลือเยื่อใยไว้พ่อง หื้อเหลือไว้เหียพ่อง จะเอาของใผของใผก็หื้อมันเหลือไว้เป๋นเจื๊อเป๋นจ้าดเหียพ่อง ปลูกบ่าแตงปี๋นี้ เก็บเอาหน่วยตี้มันดีๆ นั้นไว้แป๋งเจื๊อ ปลูกปี๋หน้าแถม ปลูกมันอะลูก็เก็บไว้เป๋นเจื๊อ ปลูกมันแก๋วก็เก็บไว้เป๋นเจื๊อ ยังมีเหลือเยื่อเหลือใยอยู่พ่อง บ่ฮ้อนไปเหียปะตกปะเสี้ยง แบบรากหญ้านะ ตี้ตุ๊ลุงนำมาเสนอนี่นะ เป๋นข้อตี้สอง เอาของไปจ๋นบ่เหลือหยังสักอย่าง บ่หื้อใผได้สืบได้ซ้ายหยังสักอย่าง หมดลึหมดลึง ข้าวก็จ๋นปอหมดก่อง ปอบ่เหลือไว้สักหน้อย กิ๋นจกบกเสี้ยง คนโบราณเปิ้นกิ๋นข้าวเปิ้นเอาเหลือไว้ก่องหน้อย เวลาเจ็บป่วยหยังมาเนี่ย ข้าวจะเป๋นยาหื้อเฮา เอาเหลือไว้ก่อง เป๋นเจ้าของก่องไว้ บ่ใจ้กิ๋นจ๋นหมด แต่ก่อนตุ๊ลุงยังหันอยู่ คนเฒ่าคนแก่ว่าเอาเหลือไว้สักก่องสักหน้อยเน่อ เกิดเจ็บต๊องมาเมื่อคืนมาเนี่ย แต่ก่อนบ่ใจ้มีโรงพยาบาลอย่างบ่าเดี่ยว มีหมออย่างบ่าเดี่ยว ล่นหาใผบ่ได้เนี่ย เอาข้าวเนี่ย เอาฝิ่นบุ่มกับข้าว เอาเผาไฟ แล้วเผาไฟเสร็จแล้วก็เอาแจ้น้ำกิ๋น หายเจ็บต๊อง คนแต่ก่อนเปิ้นเหลือไว้หน้อย น้ำแก๋งก็เหลือไว้หน้อย เหลือไว้น้อยๆๆๆ น่ะ อันเนี้ยจื้อว่าเป๋นคนดี ห่วงอนาคต หม่าข้าวนี่เปิ้นเหมือนกั๋น เปิ้นเอาน้ำเจื้อไว้เหียหน้อย น้ำข้าวหม่านะ แล้วลองหม่าข้าวเต๊อะ เฮาไปกิ๋นข้าวบ้านเฮากับกิ๋นข้าวในปอยนะ บ่เหมือนกั๋นลอ ข้าวปอยนี่กิ๋นมันแข็งๆ มานะ แล้วข้าวตี้เฮาหม่าตึงวันตึงวันเนี่ย เฮาเอาน้ำเจื้อน้ำข้าวหม่าไว้ หม่าตวยนะกิ๋นมันบ่แข็งลอ ลองผ่อเต๊อะ อันเนี้ยเป๋นธรรมะ เป๋นธรรมะตี้เฮาว่าธรรมะคือธรรมชาตินะ เยียะหยังเยียะหยังก็ต้องเผื่อต้องเหลือกั๋นสักหน้อย เป๋นผ้าจีวรเนี่ยเปิ้นยังหมายไว้ ตังใดเป๋นตังลุ่ม ตังใดเป๋นตังบน ไปเข้าใจ๋ว่าตังใดเป๋นตังลุ่มตังบนบ่ได้ เปิ้นตึงหมายของเปิ้น อันใดตี้เป๋นเหลือเงื่อนไว้หน้อย ตึงสองตี้เป๋นลูกดุม อันนั้นเป๋นตังลุ่ม อันใดตี้เป๋นแต่แป๊บอยู่ตังบน อันนั้นเป๋นตังบน เหลือไว้หมายไว้ อย่าไปกิ๋นซ้ำย้ำเสี้ยง ปะตกปะเสี้ยง นำมาเสนอเน่อ บ่ใจ้ได้มาว่าหื้อใผคนใดคนนึ่ง นำมาเสนอหื้อปี้น้องตังหลาย หื้อชุมชน หื้อครอบครัวมันได้เข้มแข็ง นึ่ง ไปทำร้ายคนตี้ทำร้ายตอบบ่ได้ หันตาได้เอาก็ตี๋เปิ้นบุบบับ บุบบับ บุบบับ อย่างฉีกใบเปิ้นตั้งเลือกผู้แทนเนี่ย อันเนี้ยเป๋นคนเลวตี้สุดเลยในโลก เปิ้นทำร้ายตอบบ่ได้ไปฉีกเอา ฉีกเอา เฮ้อ เมื่อลูนเป๋นจะใด เปิ้นหันหน้าหมด ถ่ายฮูปเอาหมด นึกว่าจะปลอดภัย เปิ้นบ่ได้เยียะหยังหื้อตั๋วเจ็บช้ำน้ำใจ๋จ๋นขนาดนั้น ใบเปิ้นพิมพ์ออกมา โดนฐานทำร้ายทรัพย์สมบัติของชาติตวย แล้วก็โดนฝ่าฝืนกฎระเบียบ กฎหมายบ้านกฎหมายเมืองตวย ฝากไว้เน่อ ทำร้ายกับคนตี้ตอบบ่ได้ จะไปเยียะ จะไปทำ สอง ถือเอาสิ่งของจ๋นบ่เหลือ แล้วข้อตี้สามว่า ลักพาสตรี ลักพาสตรี อย่างขโมยเนี่ย ลักแม่ญิงเนี่ย เป๋นข้อตี้สาม แม่ญิงก็เป๋นตี้เฮาฮู้อยู่ทั่วๆ ไปแล้วว่าเป๋นอะหยัง คือเพศตรงกั๋นข้าม บ่มีอาชีพหยังแล้วกา ไปลักเอาคน เอาไปขายหื้อคนอื่น เอาไปบำรุงบำเรอเปิ้นคนอื่น ลูกใผใผก็ฮัก เมียใผใผก็ฮัก ลูกจ้างใผใผก็ฮัก ไปลักเอาลูกเปิ้นไป ลูกแม่ญิง ลักเอาแม่ญิงไป ถือว่าเป๋นลูกเอ๊ะเต๊อะ คนเฮาถ้าบ่มีป้อมีแม่ก็เกิดบ่ได้ ลูกจ้างเปิ้นเอ๊ะ ไปจวนลูกจ้างเปิ้น หื้อมาเยียะก๋านของตั๋วเองเอ๊ะ เป๋นคนตี้เลวตี้สุด บ่มีสติผญาปัญญาละ จ้างแม่ญิงทำก๋านดี ไปปอบไปโยนเปิ้น อยู่กับมันได้เงินเดือนเต้าใด ได้เงินเดือน 6,000 มาอยู่ตวยกูเต๊อะ กูจะหื้อ 8,000 อันนี้ก็เป๋นคนเลวตี้สุด บ่มีสติ บ่มีผญาปัญญาหยังแล้ว ไปลักเอาแม่ญิง อันละลักลูกจ้างเปิ้น ลักลูกของเปิ้น ลักเมียของเปิ้น ปาเมียเปิ้นหนีอะ แสดงว่าบ่มีสติผญาปัญญา ไปเซาะแม่ญิงมาเป๋นเมียละ เปิ้นเอาของเฮา เฮายังโขด เฮาเอาของเปิ้นแถม เปิ้นจะโขดปานใด รวมเถิงหมู่จ้างเล่นจู๊เมียเปิ้นตวยนะ คันมันมาชอบเฮาลูก สมมุติว่าแก้ตั๋วนี่นะ ก็เฮาไปเป๋นล่อหน้าล่อต๋าเปิ้น ทั้งๆ ตี้ฮู้อยู่เปิ้นมีผัวของเปิ้นแล้ว ไปลักเอาเมียเปิ้น หมู่เนี้ย บ่ได้ว่าหื้อใผนะ ว่าโดยทั่วๆ ไปเนี่ย ลองเปิ้นเอาของเฮาพ่องลอ เออ เซาะว่าหากิ๋น เมื่อค่ำเมื่อคืน บ่ว่าฝนตกฟ้าฮ้อง บ่ว่า เซาะมาหื้อเลี้ยงลูกเลี้ยงเมีย เยียะ แล้วเปิ้นเอาของเฮาไปเหีย เฮาจะเยียะจาใด กึ๊ดใจ๋ว่าจั่งใด เนี่ย กำโบราณเปิ้นว่า หื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ก๋านลักแม่ญิงนี่ก็จื้อว่าเป๋นคนตี้คบหาสมาคมบ่ได้ ตุ๊ลุงไปอ่านเข้าใส่ ไปปะเข้าใส่ ไปเฮียนมาหัน ก็เลยนำมาเสนอ หื้อต้านผู้ฟังตังหลายได้ฟังเนี่ย เปื้อนำไปกึ๊ด เปื้อนำไปใจ๊ แล้วสังคมเฮาจะอยู่อย่างมีความสุข ไปเป๋นจู๊สู่ผัวสู่เมียเปิ้นนี่ มันจะอยู่ตวยกั๋นบ่ได้ ถ้ามันมอบหื้อกั๋นเหียไปแถมอย่าง มันบ่มอบหื้อกั๋น บ่สวะเนี่ย เปิ้นยังขางอยู่ สตางค์มีในถุงเสื้อ เปิ้นเอาของเปิ้น ถ้าเปิ้นเอาของเฮาเนี่ยจะใด มันเกยมีนะ อันนี้ตุ๊ลุงจะอู้หื้อฟังเรื่องตลก มีตุ๊ป้อคนต๋ายละบ่าเดี่ยว มาฟ้องตุ๊ลุง ตุ๊ลุงบ่เอาเรื่อง ฟ้องเพราะอะหยัง เพราะมันมีได้ข้าวต้มข้าวหนมมา มันลักมาซ่อนเหีย เปิ้นตานหื้อเสี้ยงตึงหมู่ ข้าแด่พระสงฆ์ผู้เจริญ บ่ใจ้ว่าข้าแด่ต้านคำผู้เจริญ ต้านเปงผู้เจริญ เปิ้นบ่ได้ว่าอย่างอั้น ของเปิ้นตานแก่สงฆ์ลูก ข้าแด่พระสงฆ์ผู้เจริญ ฟังทีๆ ข้าพเจ้าทั้งหลายขอน้อมถวายสังฆทานกั๋นอย่างกั๋น ตานหื้อแก่สงฆ์ลูก บ่ใจ้ตานหื้อใผคนใดคนนึ่ง นี่เปิ้นได้เปิ้นเก็บไว้ ถ้าลูกถ้าหลานมาแอ่ว เอาหื้อลูกหื้อหลาน พระน้อยขะโยมตี้อยู่ในวัดอุปัฏฐากอุปถัมภ์ ล้างห้องน้ำหื้อ ซักผ้าหื้อ บ่เอาหื้อ เอาไปหื้อลูกหื้อหลานตี้อยู่ตางบ้านปู้น แล้ววันดีคืนดี ละอ่อนเขาลักเอาไปกิ๋นอะ ลักเอาไปกิ๋น แล้วก็มาฟ้องตุ๊ลุง ตุ๊ลุงก็ถามว่า ก็ยังบ่หื้อเขาเหียพ่อง เขาเพี้ยววัดเพี้ยววา เขาซักผ้าซักครัวหื้อกิ๋น เขาดาขันโตกหื้อกิ๋น ล้างถ้วยล้างจ๊อนหื้อ มันบ่มีหยังหื้อเขาลูก เขาบ่มีแล้ว เอาหยังหื้อเขาลักก่อ ลักปิ้งอะ มันเป๋นอย่างอี้นะ ตี้นำมาเสนอนี่ บ่าเดี่ยวนี้ตุ๊ลุงต๋นนั้นก็ต๋ายละ ต๋ายเมินละ เล่าหื้อฟัง ฟังเหียทีๆ ข้าแต่พระสงฆ์ผู้เจริญเนี่ย เอาหื้อพระสงฆ์ตึงวัดตั้งสี่รูปขึ้นไปเป๋นสงฆ์ลูก ตุ๊เจ้าต๋นเดียวเป๋นสงฆ์บ่ได้ลูก ตั้งสี่รูปขึ้นไปเป๋นสังฆะ บ่ใค่มีใผนะนำมาเสนอหื้อปี้น้องตังหลายนะ เมื่อเป๋นอย่างอี้แล้ว เฮาก็ต้องฮู้ตั๋วเก่าเฮา เฮาฮักเมียเฮาเต้าใด ฮักลูกแม่ญิงเฮาเต้าใด ฮักคนงานแม่ญิงตี้ทำงานความดีหื้อเฮาเต้าใด เฮาก็อย่าไปลักของเปิ้น ลักพาสตรีเนี่ย เป๋นบุคคลตี้บ่น่าคบหาสมาคม วันนี้ตุ๊ลุงนำมาเสนออยู่ อธิบายไปได้สามข้อ วันพูกจะอธิบายหื้อแถม ฟังไปติ๊กๆ เต๊อะ แหล่งเปิดแหล่งเมินแหล่งปะของดีอะ ปะของดีไปติ๊กๆ ขอหื้อฟังเต๊อะ บ่าเดี่ยวนี้ตุ๊เจ้าตังหลายฟื้นตั๋วแล้วนะ หงายของตี้คว่ำไว้เมินแล้ว บ่าเดี่ยวนี้หงายหื้อผ่อเต็มตี้เต็มตางแล้ว ผ่อเอา แต่ก่อนมันคว่ำไว้ ดับไว้ สถานีวิทยุพระพุทธศาสนาเกิดขึ้นมาอย่างดอกเห็ดและชุมชน หื้อต้านตังหลายฟังและนำไปพินิจพิจารณา แล้วเฮาจะอยู่กั๋นม่วน อยู่อู้กั๋นโล่งส่งกั๋นปอ หื้อสบายอกสบายใจ๋ เอาแล้ว ใผยังบ่ลุก ลุกเหียเน่อ ยังแถม 20 นาทีจะ 7 โมง วันนี้ฝนตกซิซิ คืนฮุ่ง นอนม่วน บ่ลุกก็บ่ลุกอะ บ่เป๋นหยัง นอนได้สบายสบายไปเต๊อะ ตี้มีก๋านมีงานควรจะลุกเต๊อะเน่อ ลุกเน่อ ไปแล้ว เฮ้อ บางคนก็บ่ชอบ มันเป๋นเรื่องของตุ๊ลุงอะ เพราะตุ๊ลุงปลุกแล้วคนเฮาได้ลุกเจ๊าๆ ฮัลโหล ฮัลโหลเจ้า เอ้า มาแล้วเฮ้ย ไหว้สาเจ้า เออ อันนี้อยู่บ้านลี้นี่นะเจ้า โอ้ บ้านลี้ เจ้า อำเภอลี้ ละปูนปู้น เจ้า โอ้ ไก๋แต๊ไก๋ว่า เจ้า เออ ฟังตึงวันเจ้า โอ้ ฟังตึงวัน เจ้า ได้ไหว้พระเจ้าก่อหา บ่ตันเจ้า บ่ตันสักกำ ฝน เช้านี้ลูกขวายเจ้า ฝนตกบ่เจ้าวะ เจ้า เออ ลูกขวายไปเหียเนาะ เจ้า ฝนตก เออ บ่ได้ไหว้พระเจ้าสักกำ เจ้า เออ บ้านหยังหา เมืองลี้อะ บ้านแม่กอกเจ้า เออ อั้นกา เจ้า โอ้ ได้ยินชัดดีเนาะ เจ้า เออ เป๋นวันได้ยินเป๋นวัน บางวันก็บ่ได้ยินเจ้า เออ บางวันก็บ่ได้ยิน ถ้าบ่ได้ยินก็ปิดวิทยุ ปิดเหียเนาะ เออ เออ เอาอากาศว่าเนาะ เจ้า ดินฟ้าอากาศ เจ้า โทรมาอู้ตุ๊ลุงบ่ได้ก้า เจ้า เออ ยินดีเน่อ เจ้า เออ ฟัง ไหว้สาเจ้า เออ ไหว้สา ฟังตึงวันตึงวันเน่อ เจ้า เออ ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ วันตี้ 29 วันพูกนี้ หื้อเอาผ้าเอาไปสะเดาะเคราะห์ตี้วัดแสนฝางเน่อ วันตี้ 3 วัดแสนฝาง ฮัลโหล ไปเหียแล้ว โทรมาใหม่ ฮูมันมีอยู่ เออ ฮัลโหล ฮัลโหล เออ สวัสดีเจ้า บ้านไหนหา ฮัลโหล เออ ได้ยินแล้ว บ้านไหน เจ้า ผู้อมก๋อยเจ้า อมก๋อย เจ้า ฝนตกแล้ววะ อมก๋อยมาแต่วานนี้ มาฟังตุ๊เจ้า ฮะ ฮะ ฮัลโหล เออ ได้ยินก่อเจ้า ได้ยินเหรอ ฝนตกก่อเจ้า โอ้ คืนฮุ่งอะ อ๋อ เออ มันก่อยจะตกตึงวันนะเจ้า เออ วันนี้ตกก่อ อ๋อ วันนี้ขึ้นมาเจียงใหม่แล้วเจ้า มาตะวา พอดีวันนี้จะประชุมเจ้า อ๋อ วันนี้อยู่ เออ วันนี้มาเจียงใหม่แล้ว เจ้า สบายดีก่อเจ้า เออ ครูตี้อยู่สันทรายน่ะหยา เจ้า เออ ขึ้นมานี่หยัง ขึ้นมาประชุมสิ้นเดือนนะเจ้า อ๋อ ประชุมสิ้นเดือน เจ้า เจ้า มาตั๊กตุ๊ลุงบ่ได้ก่ะเนาะ เจ้า มาถามหยังเนาะ เจ้า อย่างว่าค่ะ เออ ยินดีเนอะ เจ้า สวัสดีเจ้า เออ ทำหน้าตี้ของตั๋วเองนักๆ เนอะ เจ้า เออ เจ้า ดูสงสารเนาะ เอารถหยังมา เจ้า รถเมล์มาเจ้า โอ้ ถ้าเอารถปิกอัพมา เอาผ้าไปตวยเนอะ เจ้า เออ วันหน้าก่อนเนาะ เจ้า เจ้า โชคดี โชคดี เออ น้องป๊อป น้องป๊อปนี่ไปแม่ฮ่องสอน น้องพิมพ์ น้องบิว น้องนี่ โก้ ดักปิ้งเนอะ บ่าเดี่ยวนี้เปิ้นถามหาเนอะ บ่าโทรถามหา ฮัลโหล ฮัลโหล ไหว้สาเจ้า เออ ตี้ไหนหา ก็เจ้า แม่ริม แม่ริมฝนตกโลก คืนฮุ่งอะ น่าจะเหมือนกั๋นนะ นานเอื้อนเหรอเฮ้ย เจ้า มาสถาน ฮะ ฮ้อนมาเมินละ เออเนาะ เจ้า จั่งมันเต๊อะเนาะ มันเต๊อะ เออ ดีเลย เออ มันบ่ตก เออ เออ บ่ว่าหยังมันเนาะ ภาค แม่แตง น้องใหม่ น้องใหม่ เออ แม่แตงเนาะ เจ้า บ้านดง บ้านหางดง เออ บ้านหางดง เจ้า หางดง ครูบาคำ เออ ลุงคำมรณภาพไปแล้ว เออ มรณภาพไปแล้วเนาะ เจ้า เจ้า อัน มา ได้ปัญหาก่อ เออ เอ้า หาจะตายนะ เออ ว่าจะใด สี่เหลี่ยมสามมุม ฮะ คนชอบจุมมาเจ้า อะหยังอ่ะ อะหยังก่อ สี่เหลี่ยมสามมุม สี่เหลี่ยมสามมุม คนชอบจุมมาเจ้า เออ คนชอบดูกะ ซุม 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 เจ้า สี่เหลี่ยมสามมุม เจ้า คนชอบซุมเมื่อเจ๊า เจ้า อะหยังอ้อ ไอ้น้อง เจ้า ถ้าใผจะโทรมาตายก็ตาย เดี๋ยวจะเฉลย เออ เจ้า อั้นก็ได้ก่อนเนาะ เดี๋ยวรอ เจ้า สี่เหลี่ยมสามมุม คนชอบชุมเมื่อเจ๊า ฮัลโหล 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 เหรอ สองโหล เออ ตกลง เออ เออ ได้ยินแล้ว ผมโทรไปสามรอบ เป๋นว่าผมกดผิดว่ะ เออ สามรอบละ เออ เออ ผมกด 212 ว่ะ อ๋อ 121 เออ เออ น่าจะ แม่แจ่ม 121 ผมบ่กดสัก กด 212 ว่ะ แม่แจ่มกา เออ ผมมาจากอันนี้ดอยสะเก็ดครับ เออ ดอยสะเก็ดแท้ ครับ โอ้ อันนี้ตุ๊ลุงขอหื้อตุ๊ลุงสบายสบายเน่อครับ ครับ เป๋นลูก เป๋นร่มโพธิ์ร่มไทร ครับ เออ เออ ผมก็อดไปว่าหั้น บ่ได้สักเตื้อ มันผิดลูก มันผิด เนี่ย เนี่ย คน มันจะโทรว่าไป เออ อัน เออ ตุ๊ลุงอัน อย่างว่าผมไม่ไหว คนเฮาเนี่ยอย่างผิดมันตึงผิดไปเยอะ มันตึงผิดนั่นน่ะ เออ ใส่ อัน วันนี้ตุ๊ลุงเอ้ย สอนลูกสอนหลานดีแต๊ โอ้ ดีแต๊เนาะ ครับ เออ มันหงายของตี้คว่ำนะ แม่นนะครับ มันคว่ำไม่เมินแล้ว นะ วันเดียวนี่ ไอ้ขวัญ หงายกั๋นเบ้อเบ้อเบ้อละ มันไผก็มาสอนนี่เนาะ เออ แต๊ๆ กะ นับตุ๊ลุงเป๋นป้อผมคนนึ่ง โอ้ เออ ยินดีนะลูกเนอะ ฮะ ยินดี ได้ขอตุ๊ลุงสบายๆ นะครับ ครับ นมัสการครั บ ครับ ครับ ดีแต๊ดีว่าได้ลูกแถมคนแล้ววันนี้ ลูกบ่มีแม่ โอ้ ฮัลโหล เจ้า ไหว้สาเจ้า เออ ยินดีเนอะ เจ้า อัน ข้าเจ้าใค่ถามตุ๊ลุงอะเจ้า ถามได้ อัน อย่างคนตุ๊กข์นี่เนาะ แล้วเปิ้นต๋ายเนาะ เออ แล้วเปิ้นบ่มีเงินซื้อสังฆทานอะหยังอะเจ้า เออ แล้วตุ๊เจ้าเปิ้น เจ้าอาวาสเปิ้นเอ็นดูเนาะ เออ เปิ้นก็เอาหื้อ แล้วก็ เออ ไปค้นไปใจ๊เอาเนาะ ถ้าอันใดมันบ่มีก็ซื้อมาใส่อะเจ้า เออ เอามาใจ๊ใหม่เนาะ เออ คนเฒ่าสังคนเปิ้นก็ว่าบ่าเดี่ยวของเก่ามาตานมันบ่ได้ เออ บุญเนี่ยเจ้า เออ มันจะดีกว่าเจ้า เอาอย่างอี้ดีกว่าเฮ้ย จะฟังตุ๊เจ้าก็ฟังคนเฒ่าว่าเต๊อะ เออ ถ้าฟังคนเฒ่าก็ฟังว่าเหียเต๊อะ เฮาตึงบ่จ้างว่า เจ้า ตุ๊ลุงก็มีเหมือนกั๋นนะ เจ้า เออ เอาหื้อหมดอะ เถิงผ้าปังสกุลจะเกิน เอาหื้อเปิ้นหมด คือเฮาทำบุญต่อลูก เจ้า เปิ้นเอามาตานหื้อเฮา แล้วเฮาเอาทำบุญต่อลูก เจ้า บ่ใจ้เฮาไปลักเอาลูก ถ้าเฮาไปลักอันนี้ก็บ่ดีอะ เจ้า คนตี้ว่านั่นนะ คือคนบ่ดีนะ คนปากบ่ดี ตุ๊ลุงตึงว่า ไปว่าหื้อเปิ้นอะหยัง ก็มันตุ๊กข์อยู่หั้นแล้ว มันมีหยังตานแล้วอะ ไปขอเปิ้น เปิ้นเอาตานต่อเอี้ย ก็อย่างเสื้อมือสอง รถมือสองไงกะ เขายังขี่กั๋นเบอะเบอโล เออ เจ้า เอาว่าอย่างอี้เน่อ เจ้า รถมือสองเนี่ย ราคาก็ถูกตวยอะ มันก็ไปเวียงเหมือนกั๋นน่ะ เจ้า เออ เอาของเปิ้นมาตานเนี่ย เจ้า เฮาบ่ใจ้ลักได้จกเนาะ เจ้า เออ เจ้า เอา ไปเอี้ยนะเจ้า ไหว้สาเจ้า เออ เนี่ย กันเปิ้นว่ากำนี้ตอบเปิ้นเน่อ เจ้า มันก็อย่างรถมือสองนั่นกะ เอกอะ เจ้า เออ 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 ง่ายมันจะต๋าย เจ้า บ่เป๋นบาปเน่อ เจ้า เต๊อะ ถ้าตังวัดอื่นบ่ได้ก็มาขอวัดตุ๊ลุงนี่แหละ เจ้า เออ เออ เจริญพรเน่อ เจ้า เออ อี้กะ ชอบใจ๋แต๊ๆ มีปัญหาข้องอกข้องใจ๋หยังมาถามเต๊อะ โอ้ ของป้อของแม่เฮายังสืบของเปิ้นฮิคนหา เปิ้นทิ้งไฮ่ทิ้งนาไว้ ยันเฮาก็เป๋นบาปหมดอะกะ ไปเป๋นบาปจะใด ฮัลโหล เออ เจริญพร อัน กราบนมัสการหลวงป้อนะเจ้า เออ ข้าเจ้าอยู่ละปูนนะเจ้า อยู่ละปูนแหละ เจ้า เออ บ้าน ฝนก็ตกนะเจ้า แหละ ข้าเจ้า เออ อัน ท่านอาจ๋ารย์ อัน วัดข้าเจ้าเนี่ย เปิ้นอันสอนนักปฏิบัติธรรมอะเจ้า โอ้ ดีแต๊แต๊ เปิ้นมาถามหนังสืออัน พื้นกรรมฐานว่าอี้ว่าเจ้า เออ พื้นกรรมฐาน เจ้า เปิ้นบ่มี แล้วเปิ้นว่าอันขอ เออ หื้อข้าเจ้าหื้อเปิ้นหน่อย แต่ก่อนนี่ข้าเจ้ามาอยู่วัดศรีจอมทองนี่นะเจ้า เออ ข้าเจ้าบ่มีหื้อเปิ้น เปิ้นก็ว่าอยู่แล้วยังบ่ขอเปิ้นมาอี้ เออ ข้าเจ้าก็บ่ได้ขอ ข้าเจ้าก็ว่า เออ โอกาสดีจะมาขอตุ๊ลุง เออ เออ ขอส่งมาหื้อข้าเจ้าตวยนะเจ้า เออ มีก่อ วัดตุ๊ลุงเนี่ยมันเป๋นวัดบ่ใจ้กรรมฐานอะ เจ้า เออ มันสอนกั๋นธรรมดาเนี่ย เจ้า บ่ให้บ่ดีเนี่ย เปิ้นว่าก็ได้ก๋านขึ้นขันกรรมฐาน เปิ้นว่า เออ เออ ข้าเจ้าบ่มี เออ ข้าเจ้า ของตุ๊ลุง ฮะ เออ ข้าเจ้าจะโทรไปถามตุ๊ลุงก่อนเนาะ เออ เออ บ่มี ตี้ตุ๊ลุงก็มี เจ้า เออ อ่ะ เปิ้นขึ้นอย่างใด เปิ้นถามมาอี้น่ะ เออ ละปูนบ้านหยังก่อ ฮะ บ้านหยังก่อละปูนอะ อันแม่สารบ้านลุกไงเจ้า เออ อยู่ตี้นี่บ่ได้ เจ้า เออ ตี้ละปูนไปขอหนตางตี้ไปตางบ้านโฮ่งมังลีบ่น่ะ วัดหยังก่อ ห้วยบง จ้า เออ ท่านมหานิรันดร์น่ะ มัน เออ สอนกรรมฐาน เพราะว่า เออ เปิ้นบวชนี่ก่ะ เออ เจ้า เออ หน้าตี้เปิ้นจะเซาะคนเดียวเปิ้นเนาะ เอามาสอนเนาะ น่ะ เออ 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 ไปจอมตองก็ได้ เจ้า ไปตังโปะ ตะโปนี่ก็ได้ ตะโปธาราม เจียงใหม่นี่นะ เจ้า เออ วิปัสสนากรรมฐาน เออ เจ้า ขอบคุณนะ เออ เออ เจ้า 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 เออ ยินดีนักๆ เน่อ เออ ใค่อู้เรื่องนี้ไปแล้ว เรื่องตานของเก่าของใหม่ วิทยุเก่า เปิ้นก็ขายกั๋นเบอะเบอะ เสื้อมือสอง เตี่ยวมือสอง เกิบมือสองเนี่ย เฮาเอามาใจ๊ได้ลูก บ่เป๋นหยัง ขอแก้หื้อป้อออกแม่ออกเข้าใจ๋เน่อ ไปปู๋จามาตานก็ได้บุญอยู่ บ้านเมืองบ่าเดี่ยวเปิ้นหื้อประหยัด ฮัลโหล ฮัลโหล เจ้า ไหว้สาตุ๊ลุงเจ้า ไหว้สา ปะแกอยู่ เจ้า เออ เออ ข้าเจ้าขอถามมันตุ๊ลุงน้อยเดียว เออ เออ ถาม มีข้อสงสัยนะ เออ ถามใผก็บ่ตอบเว้ย เออ คือว่าจังหวัดเฮาน่ะ เออ กับอัน กับเมืองใต้เดินมาย้ำเต่ากั๋นเจ้า แต่วันเต่า อ๋อ เออ ข้าเจ้าบ่หันแล้วข้าเจ้าก็สงสัยเนาะเจ้า บ้านเฮาเดินเต่ากั๋น บ่าเดี่ยวว่าเดือน 8 ออกค่ำเนาะ แล้ว เออ เปิ้นว่าเดือนขึ้น 1 ค่ำเดือน 6 เดือน 6 ปีจอ แล้ว ใช่ เฮาปีเสร็จ อันนี้เฮาว่า เออ แล้วข้าเจ้าสงสัยว่าเดินมาจะได้ว่ามันเต่ากั๋น เออ จั่งใด ของเฮานี่มันสืบมาแต่ปรัมปราเนาะ อ๋อ จ้ะ ปีเสร็จใก้ใจ้เป่ายีเหมา เออ อันนั้น สีใส่ เฮาว่านะ เออ เออ ข้าเจ้าสงสัยว่าเดินมันอย่างบ่าเดือน 6 อย่างเปิ้น เดือน 6 มันเต่าเปิ้น เฮาเป๋นเดือน 8 เนาะ ตุ๊ลุงจะขอเวลาเล่าหื้อฟังนะ ถ้าว่าเล่ามันยาวเอาไว้วันพุธบ่ได้เจ้า เออ วันเนี้ย วันเนี้ย เจ้า บ่ยาวเต้าใด โอ้ ขอบคุณตุ๊ลุง เออ เออ ไหว้สาตุ๊ลุงเจ้า เออ เออ เจ้า ฟังเน่อ เจ้า ฟังเน่อ ฟัง เจ้าจะวางหูแล้วนะ เออ เจ้า เออ เออ วางหูก็ได้ บ่าถ้าอู้ตวยตุ๊ลุงเน่อ ตี้ตุ๊ลุงได้ศึกษาเล่าเรียนมานี่นะ คือเกี่ยวกับเดือนบ่เต้ากั๋นนี้ เกี่ยวกับตี้เมืองละปูนปู้นนะ ตี้บ้านปะแกถามมานะ ขุนหลวงบาลังกะอยู่เจียงใหม่ ใค่ได้นางจามเตวีมาเป๋นเมีย อู้ซื่อๆ เนาะ จะเอาจ๋นได้จ๋นเป๋น นางจามเตวีก็บ่ใค่ได้ เนี่ย สงสัยว่าจามเตวีน่าจะเป๋นแม่ม่ายนะ เออ เมื่อบ่ได้ก็จะฮบราฆ่าฟันเอา นางจามเตวีก็กั๋ว มาคนจะมาต๋ายเพราะก๋ามคุณ ก๋ามราคะ ก็เลยบอกว่า เอ้า ถ้าจะเอาจ๋นได้จ๋นเป๋นก็หื้อเดือนหกเน่อ มาเอายกเอาคนเฒ่าคนแก่มาขอเต๊อะ เนี่ย พอนัดเดือนหกแล้ว ใก้จะเถิงเดือนหกมา นางจามเทวีก็กั๋วได้ไปเป๋นเมียขุนหลวงหมอลังกะ ก็เลยฮ้องครูบาอาจ๋ารย์อย่างนักปราชญ์บัณฑิตอย่างมาประชุมว่าขอหื้อเลื่อนเมืองเหนือเมืองเฮาเนี่ยไปแถม 2 เดือน สมมติว่าเดือนยี่เนี่ย หื้อเป๋นเดือน 12 เดือนยี่ เดือน 12 ใต้เป๋นเดือนยี่เหนือ เนี่ย เลื่อนไป 2 เดือน 2 เดือน พอตกลงกั๋นแล้ว อันนี้ต๋ำนานเปิ้นเล่าหื้อฟังนะ อาจ๋ารย์ไกรศรี นิมมานเหมินท์ เปิ้นเขียนหนังสือไว้ ตุ๊ลุงไปอ่านเข้าใส่ พอเถิงวันนั้นเข้ามาจริงๆ ตกลงกั๋นว่าเลื่อนไป 2 เดือน ของเฮาโวยไปเปิ้น 2 เดือน บ่าเดี่ยวเนี้ย เปิ้นเดือน เฮาเดือนแปด แล้วเปิ้นก่ำลังเดือนหกอยู่ เพราะนางจามเทวีเลื่อนเดือน พอเถิงวันนัด ขุนหลวงลังกะก็นำเอาอะหยังหมู่เนี้ย เข้าไปขอนางจามเทวี เมืองจามเทวีนี่เงียบสงัด บ่มีใผมาต้อนมาฮับ ขุนหลวงก็เลยโขดเกลียด เข้าไปหานางจามเทวี ว่าเป๋นจาใด บ่เอามีคนมาต้อนมาฮับ ว่าจะหื้ออะหยังผิดนัดอย่างอี้ล้ำเหลือ นัดกั๋นไว้ว่าจะมาหื้อเดือนหก นางจามเทวีก็บอกว่า บ่าเดี่ยวนี้มันบ่ใจ้เดือนหกแล้วลูก มันเป๋นเดือนแปดแล้วละ ปี้หลวงบ่มานี่ เมื่อเดือนหกยังบ่มา มาเดือนแปดเพ่เอี้ย ก็เลยบ่ได้นางจามเทวีสักกำ เมื่อลูนมาก็ปุ้งสะเน่าสะเน่าแถม เอาจ๋นไปอกแตกต๋าย แห่ศพขุนหลวงลังกะขึ้นไปดอย ไปตางโป่งแยงแม่ริมเนี่ย ไปคว่ำเหียตี้ ม่อนคว่ำล่อง ม่อนคว่ำล่องอยู่ตี้ต๋ำบลป่าแยง โป่งแยง อำเภอแม่ริม ตะฮอดบ่าเดี่ยว อันนี้เล่าย่อๆ เน่อ เล่าย่อๆ หื้อปี้น้องตังหลายฟัง เพราะฉะนั้นเกิดจากขุนหลวงลังกะกับนางจามเทวี ตี้เลื่อนเดือนเฮานี่โวยไปของเปิ้น เร็วไปกว่าของเปิ้น 2 เดือน ได้เล่าหื้อปี้น้องตังหลายได้ฟัง แต่เยียะ ละใผสงสัยหยังแถมก็ถามตุ๊ลุงมาแถมเน่อ ได้เล่าหื้อฟัง ครับ มันจะผิดจะถูกเต้าใด ตุ๊ลุงก็บ่ว่า เพราะว่าไปอ่านของเปิ้นมา ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ เรื่องนี้น้องเกยได้ฟังเหมือนกั๋น ฟังจากใผ เรียนไอ้บ่าววินัย วิพัฒนาการกุล เปิ้นเป๋นหัวหน้าสถานี เออ 106.25 เออ เปิ้นเอาเรื่องนี้มาเล่ายาวเลย เออ น้องเกยได้ฟังเจ้า เหมือนกับตุ๊ลุงเหรอ เจ้า เหมือนเจ้า เออ นั่นก็บ่ผิดอันก่อ เออ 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 ขุนหลวงลังกะ นางจามเทวีเนี่ยเนาะ เจ้า เออ ดีละ ก็ได้เปิ้นล้ำเนาะ เจ้า ก็ได้เปิ้นล้ำ ก็ได้เปิ้นล้ำ อ๋อ เรื่องมันยาว ตุ๊ลุงก็บ่อธิบาย เพราะเวลามันน้อย แต่เปิ้นเล่ายาวกว่าตุ๊ลุงนักเลย เออ เออ เพราะตุ๊ลุงเวลามันน้อยเนาะ เวลามันน้อย ได้ใจ๋ความก่อ ได้ใจ๋ความ เออ ได้ใจ๋ความก็ดีละ เจ้า เนี่ย เขาว่าตุ๊ลุงฮู้บ่ตกบ่เสี้ยง บ่ใจ้ฮู้เสี้ยงนะ มันไปปะใส่ไปกำไปกำเอี้ย เออ เออ ดีแล้วเจ้า บางคนเนี่ยอาจจะบ่ได้ฟังเนาะ เออ เออ บ่ได้ฟัง ได้ฟังแต่ บ่เข้าใจ๋ จะได้รู้ไว้ เออ เจ้า อย่าไปสงสัยหยังเนาะ หายสงสัยแล้วเนาะ เออ ยินดีเน่อ น้องเน่อ เจ้า เออ บุญฮักษา อายุ วัณโณ สุขัง พลัง เออ ใผแถมอ้อ ปะแกว่าหื้อ ตุ๊ลุงอู้มานี่ก็ติ๋มอกติ๋ม ถ้ายังบ่ติ๋มใจ๋ก็ถามมา ฮัลโหล ฮัลโหล เออ ได้ปัญหายังตุ๊ลุง เอ้า เอาแหละ เฮ้ มา ถามมา ถามแล้วฮู้เต๊อะเจ้า เออ บ่ได้ตาย บ่มีใผตอบมาสักคนน่ะ ตุ๊ลุงลองตอบเหรอ สี่แจ่งสามหยังก็ สามมุม สามมุมนะ ฝนตกตูมเมื่อเจ๊า เออ ตุ๊ลุงว่าอย่างอี้อ้อ อะหยังอ้อ สี่แจ่งแม่ต่อไฟ สามซุมนี่ก้อนเช้าสามก้อน ซุมเมื่อเจ๊านี่ก็เอาไห เอาหม้อนึ่งเข้าซุมกั๋น อี้ น่าจะ เออ แม่นก่อ ก็ตุ๊ลุงก็คนบ่เก่าเหมือนกั๋นนะลูก เออ ถูกก่อ อ้อ ละอ่อนบ่าเดี่ยวนี้บ่ได้หันเนาะ เออ ตุ๊ลุง บ่ฮู้ แม่นก่อ อ้อ แม่นเจ้า เออ น่ากะ ดีใจ๋ เออ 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 น่ากะ บ่าเดี่ยวบ่มีละ แม่ต่อไฟอะ เออ ตุ๊ลุงเรื่องจามเทวีน่ะ เออ จ้างแม่นเรื่องแม่จามเทวี ตี้มาอยู่ละปูนนี่ก่อเจ้า เออ น่ากะ ลุกปุ้น ลุก อย่างเมืองละโว้อะ เออ เมืองละโว้ปุ้นมาน่ะ โอ้ แห่แล่นแต๊กั๋นมาน่ะ เออ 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 แห่แล่นแต๊กั๋นมา ยกขบวนแห่ เออ แล่นดงพงไพร มาปะใส่เมืองฮอดน่ะ ว่าฮอดนี่เนาะ แต่ก่อนเปิ้นเมืองฮอด อิด เจ้า หิวอะเนาะ เจ้า เออ เออ ลูกเมืองละโว้ ลพบุรีลูกละโว้นี่ เจ้า เออ แล้วเปิ้นได้มาประดิษฐ์อยู่ตี้เมืองละปูนเนาะ แต๊ๆ มาละโว้ ละโว้ ละ อ๋อ คนละนะ เออ เจ้า คนละนี่ เจ้า ละโว้ เฮ้ย เฮ็ดหูละนี่อย่างอันเดียวกั๋นก่อ แม่นก่ะ เห็ดหัวละนะ อ๋อ เขาก็เจ้าละเห็ดอย่างหู เห็ดหัวละนะ หู เจ้า อย่างเห็ดหัวละนะ เจ้า วันนี้ดีใจ๋ ตุ๊ลุงตอบเองได้ เออ เออ คนดอยสะเก็ดว่าเอาตุ๊ลุงเป๋นป้อเอาเนาะ อ๋อ เออ อะหยังก่อ คนดอยสะเก็ด เจ้า ว่าเอาตุ๊ลุงเป๋นป้อคนตี้สอง บ่ใจ้ป้อ เอาเป๋นหยังได้ เอาเป๋นหยัง เอ้า ป้อของป้อก็ได้เหรอ ป้อคนอย่างเนาะ เจ้า ฮู้ หื้อกำเนิด เจ้า นั้นเป๋นป้อเนาะ แล้วก็ ฮู้ความฮู้ เจ้า ตุ๊ลุงหื้อความฮู้ เจ้า เป๋นป้อ เป๋นครูบาอาจ๋ารย์คนตี้สองเนาะ เจ้า หื้อความฮู้ ตึงศีล ตึงธรรม ตึง กู้อย่างเลย เออ นึ่งประวัติศาสตร์อะหยัง เจ้า ได้พ่องนะ หมอกเป็ดนะ ฮะ หมอกเป็ดนะ เอา บ่จ๋มน้ำก็ดีแล้วเนาะ เออ เออ มันบ่จ๋มน้ำ บินก็ได้ เจ้า เตียวก็ได้ เจ้า ลงน้ำก็ได้ น่าจะ เออ ได้กู้อย่างอะ แต่มันบินเมินบ่ได้เหมือนนก น่าจะ แต่ว่าถ้าอยู่ในน้ำ ไผยับมันตึงบ่ได้เนาะ ลงน้ำ ลงน้ำเมินก็บ่ได้ บ่เหมือนป๋า น่าจะ เออ เตียวก็ได้ บ่โวย โอ้ อยู่วันค่ำเนอะ ตุ๊ลุง เป็ดตี้เนี่ย ฮะ อยู่ในน้ำวันค่ำได้นะ เป็ดอะ เจ้า มันลอยอะ เออ มันบ่จ๋มเหมือนน้ำ เหมือนป๋าโลด มันหลับ มันหลับจุกอยู่ในน้ำเลยอะ เออ เออ มันลอย เจ้า เออ ความฮู้ตุ๊ลุงเลยอะ อย่างเป็ดน่ะ ดู บินก็ได้ อันของเจ้าก็หมอกหนูเนี่ยกะเนาะ เออ โอ้ ตุ๊ลุงหมอกเป็ด ของเจ้าหมอกหนูเนี่ยกะ เออ เออ โอ้ เกินก่ะ ฮะ เกินก่ะ เกินกว่าหนูละ เจ้า กล้า ปากกล้าสามารถอู้กับตุ๊เจ้าพระนายถามปัญหา เก่ง เก่ง เจ้า ถือว่าเก่งแล้ว ขอบคุณเจ้า เออ อันก็ต้องอี้ก่อนเนาะ เจ้า จะได้ตายปัญหามาพ่อง เจ้า เจ้า เอา ใผจะตายปัญหา ใผจะถามหยังมาก็ถามเน่อ ของบ่าเดี่ยวนี้หงายนะ หงายของคว่ำนะ หยังมีในตี้หั้น ตี้หันหมดอะ หงายหื้อผ่อหมดอะ บ่เก็บบังอำพรางไว้ ฮัลโหล นมัสการเจ้า เออ หยังโซ่โซ่ เจ้าไปถามว่า ถามว่าใหญ่ ของตี้เปิ้นเอาไปตานวัดนี่เจ้า ตี้มาเป๋นกับข้าวกับน้ำอย่างนี้เจ้า เออ คือว่ามันเหลือนักเนาะ ตางวัดเปิ้นก็อัน เอาหื้อศรัทธาจาวบ้านบูชา นี่เฮาเอาข้าวบูชามาจะเป๋นหยังพ่องเจ้า เออ บ่เป๋นหยังเน่อน้องเน่อ เจ้า เอามากิ๋นเต๊อะ มันเหลือแล้ว เออ บ่เป๋นเศษเป๋นดีหยังแล้ว โอ้ ตี้มันเป๋นเพศนะ คือลักเอาของเปิ้น เจ้า ของสงฆ์นะ เจ้า ไปลักเอาไปจกเอา บ่หนุนในวัดก็บ่เป๋นหยัง เจ้า ลักก็บ่เป๋นหยัง มันนักลงไป เจ้า ขอเหีย คือว่ามันของมันนักเนาะ อย่างว่าเปิ้นฮ้องว่าน้ำนองนะเจ้า เปิ้นเอาหื้อ เปิ้นก็เอาเงินเข้าวัดเนาะ คงจะบ่เป๋นหยังนะเจ้า โอ้ มันบูดมันฟ้างเสียดายโลด เจ้า ได้เงินใจ๊ก้าฟืนก้าไฟน่ะ เจ้า โฮงเฮียนเปิ้นยังเบิกเอาเงินก้าไฟได้ตึงวันเนี่ย เจ้า วัดนี่เบิกใผบ่ได้สักคนน่ะ เจ้า คนใดบ่หันใจ๋วัดนี่ก็นักแก่ คนใดว่านะ คนนั้นเป๋นเพศนะ เจ้า ตุ๊ลุงตึงว่าซื่อๆ เจ้า ข้องใจ๋มาเมินแล้ว เออ เออ เจ้า บ่เป๋น บ่เป๋น พอดีก็ ฟังตุ๊ลุงกู้เจ๊า กู้เจ๊านะเจ้า เออ ไหว้พระโตยกู้เจ๊า อ๋อ เจ้า อันบ่ เจ้า อยู่ไก๋ตุ๊ลุงก่อนี่ เจ้า อยู่สันก๋ำแปง อ๋อ สันก๋ำแปงปู๊น เจ้า เออ ขอหื้อตุ๊ลุงมีสุขภาพดีๆ เจ้า เจ้า เอา อยู่ไปเมินๆ นะเจ้า เจ้า ปั่นปอนมาเต๊อะ ฟังตุ๊จกโตยอะค่ะเจ้า เออ เจ้า ตลกดี มันมีเทปเหรอ เจ้า เออ ฟังเต๊อะ เจ้า ฟังโตยได้หื้อความฮู้โตย เจ้า เมื่อตะวานี่ไปปะเจ้าคุณดอยสุเทพ เปิ้นว่า เอ๊ะ ตี้เมืองเหนือเนี่ยมีพระพูดด้วย หัวเราะได้ ยิ้มแย้มแจ่มใสได้ มีไหม อยู่อุตรดิตถ์เนาะ เจ้า อยากจะนิมนต์ มีกับตุ๊ลุงนี่แหละ เออ เปิ้นสั่งมานะ แหละ ก็แค่สบายก็ยัง โอ้ เออ เจ้าคุณบอกว่ามี แล้วก็มาบอกหื้อตุ๊ลุงว่าจะนิมนต์ตุ๊ลุงไปอุตรดิตถ์ ตุ๊ลุงว่า โอ้ บอกหื้อเปิ้นหน่อยเน่อ ตุ๊ลุงบ่ไปแล้วไอ้น้อง เจ้า อยู่กับลูกกับหลานเจียงใหม่ละปูนนี่ดีกว่า เจ้า มันไก๋อีก ไก๋ แก่แล้วนะเจ้า เฮาก็อายุนักแล้ว อยู่เป๋นร่มโพธิ์ร่มไทรของชาวเจียงใหม่นี่นะเจ้า เจ้า ถ้าไปไก๋มันจะบ่ได้ยินกั๋นนักเนาะ เจ้า หมู่เดียว เจ้า เจ้า โชคดี โชคดี ปี้น้องสันก๋ำแปง เข้าใจ๋เอาเต๊อะ แก๋งโฮะกา แก๋งโฮะกา ข้าวอะหยังกา มันบ่เป๋นบาปนะ เฮาบ่ได้ลักเอาลูก ฮัลโหล นมัสก๋านเจ้าตุ๊ลุง เจ้า ม่วนเนาะ อั้นเหรอ โอ้ ม่วนขนาดอะ เออ จะบ่ได้อู้ตวยสักเตื้อ นี่เตื้อแรกเนี่ยตุ๊ลุง อั้นแหละ ฟังบ่ได้น่ะ ใค่อู้แบบ ใค่อู้ตวยตุ๊ลุง มันบ่มีใผจดเบอร์หื้อ นี่ลูกสาวจดหื้อก็เลยได้บ่าเดี่ยวเนี่ย เออ 121058 เนี่ยเนาะ เจ้า เออ อยู่ไก๋ก่อหา อยู่ดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ดแต๊ ศรัทธาวัดดวงดีเจ้า อ๋อ วัดดวงดี ฮู้จักอะ เออ วัดดวงดีปู๊น ค่ะ เออ เออ อันเรื่องว่าอู้ตี้ต้านอู้เมื่อกี้ว่าของเก่าและของใหม่ตี้ตานนั่นน่ะ เออ มันแล้วแต่จิตใจ๋ของเฮา โอ้ เนาะ นักอะ แล้วแต่จิตใจ๋ เออ เฮาตี้เฮาจะดีอย่างเฮาบ่ต้องไปสนใจ๋เนาะ เออ ก็เปิ้น เอาว่า คือว่า เออ ไปว่าอะหยัง คนตุ๊กข์มันก็ตุ๊กข์อยู่แล้วเนาะ ก็ตุ๊กข์อยู่แล้ว เฮาฮู้อยู่ แล้วแต่ว่า บางวัดนี่นะ เปิ้นเก็บมาเนี่ย เปิ้นเอามา เก็บมาไว้เป๋นอย่างเป๋นอย่างนะต้าน เออ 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 แล้วเปิ้นก็ เวลาคนจ๋นคนหยังเปิ้นต๋ายก็ดี เปิ้นก็เก็บไปฮอมเนาะ เออ ไปฮอม เนี่ย เปิ้นเนี่ยคือว่า บ่หื้อได้ลำบากใจ๋คนจ๋นเนาะ แล้วเจ้าเปิ้นก็ใค่ได้บุญก่อลูก เจ้า เนาะ ทำบุญตวยคนจ๋นนี่มันได้บุญนักจ้ะ เจ้า เออ มั่งมีสีสุข มีแผวรถหรูกี่คันนะ ไปปู๋จาสั่งมาตานเนี่ย อันนั้น จ้ะ เฮาก็ใค่หน้าว่าพ่องเนาะ เจ้า เออ อะหยังก็ซื้อได้ รถเป๋นคันซื้อได้ สั่งแก่นเดียวซื้อบ่ได้ก็หน้าว่าพ่อง เจ้า อันนี้เปิ้นตุ๊กข์อยู่หั้นแล้ว จ้ะ บ่มีหยังแล้ว มา ไปเต๊อะ ไปกู้วัดกู้วาเปิ้นตึงหื้อ เจ้า เออ ก็ใค่บำรุงก้าน้ำก้าไฟก็หื้อเปิ้นเหีย ก็สั่ง ตุ๊ลุง ฮะ มีปัญหาหยังพ่องเนี่ยบ่าเดี่ยวเนี่ย ฮะ จะมีปัญหาหยังมาอู้พ่อง ปัญหาตุ๊ลุงอะ ปัญหาใผ ว่าอันตี้อะหยังตี้ตุ๊ลุงจะอู้มั่งนี้ละกา เออ มันมีละ 7 โมงป๋ายละ มี อ๋อ เรื่องมีกะ เรื่องมีถาม ฟังตึงวันเต๊อะ เจ้า ฟังตึงวันเต๊อะ เจ้า เออ เออ ฟังตึงวัน เออ เออ โอ้ ยินดีเน่อ เจ้า เออ เออ ยินดีตวยแต๊ สนใจ๋ในธรรมะธัมโมนี่ สนใจ๋แต๊ๆ ตุ๊ลุง เออ ฟังตลอด เพราะว่าฟังตี้วัดเจริญแล้วมันก็จบหั้นตุ๊ลุงพอดีอะ เออ แล้วเข้าใจ๋ก่อตุ๊ลุงเล่าไปเนี่ย เจ้า จะเข้าใจ๋เนาะ โอ้ เข้าใจ๋กะ เออ กำบ่าเก่าอย่าค่ะ เออ กำบ่าเก่า 70 ป๋ายแล้วนะ ฮะ อายุ70 ป๋ายละ เดี๋ยวนี้ เจ้า 70 หยังฮะ 74 เจ้า โอ้ เพิ่งวอกเนาะ อ่ะ เพิ่งวอก เออ เออ วอกนี่สมองมันดีนะ เจ้า โอ้ โอ้ ก็มีเหมือนกั๋น แล้วเตี้ยกว่าเก่าก็มีเหมือนกั๋นนะ นั่นแหละ เจ้า นั่น สมองดีนะ มีเจี้ย เจ้า มีหยังเนาะ ตั้งแต่อี้ก่อนเนาะ เจ้า เจ้า โชคดี โชคดี โอ้ ม่วนอกม่วนใจ๋แต๊ๆ เฮ้ย วันนี้นะ เอา เอา เอาอกเอาใจ๋กั๋น ฮัลโหล ฮัลโหล ครับ ขอบคุณไหว้สาตุ๊ลุงนะเจ้า เออ ขอบคุณนะเจ้า บ้าน เดี๋ยวไปจะได้ดินปอนแหมแล้ว บ้านปะแก้อะ เจ้า เออ เอาแล้วนะ เออ เออ ว่าแต่ตุ๊ลุงเนาะ ตี้รบกวนเข้าใจ๋ดี เออ เออ ขนาดละเจ้า มันขอหื้ออยู่ ไหว้สาตุ๊ลุง เออ เจ้า ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้น มีโชคมีลาภกู้คน เออ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า อย่ามัวแต่เมา ดื่มเหล้าเล่นการพนัน คนเขาดูถูก ว่าพ่อขี้เกียจทำงาน ชาวบ้านรังเกียจเดียดฉัน ต่างประจานคุณพ่อสิ้นดี ใด พ่อใช้จ๋นหมดไม่มี ขัดสนจนยาก ลำบากข้นแค้นเต็มที อนาคตของลูกริบหรี่ ความหวังที่มีมืดมน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อย